హాయ్ ఫ్రెండ్స్, నేను మీ నాని ప్రభాకర్. మీరు చూస్తున్నారు టెక్నాలజిక్ ఛానల్. ఫ్రెండ్స్, టెక్ న్యూస్ ఎపిసోడ్ 1220కి అందరికీ స్వాగతం. ఈరోజు టెక్ న్యూస్ మొదలు పెట్టే ముందు ఇవాళ మధ్యాహ్నం ఎక్కడివి? సో ఇక్కడే ఉన్నాయి మీవి కాలర్ క్లాసిక్ ప్రో ట్రూ వైర్లెస్ బ్లూటూత్ ఇయర్ ఫోన్స్, నెక్ బ్యాండ్ ఇయర్ ఫోన్స్ అనమాట. వీటిని అయితే నేను అన్బాక్స్ చేసి వీడియోని అయితే పోస్ట్ చేశాను. ఒకవేళ ఆ వీడియో నోటిఫికేషన్ మీకు రాపోయినా ఆ వీడియో మీరు చూడపోయి నేను పైన కార్డ్స్లో అయితే వదిలేస్తాను. అక్కడ అయితే ఆ వీడియో చూడొచ్చు. వీటి ప్రైస్ వచ్చేసరికి మీకు 1200 రూపాయలు అయితే ఉంది. యాక్చువల్గా ఈ రోజు మాత్రం వీటి సేల్స్లో 799 రూపాయలు, అంటే 800 రూపాయలకి అయితే తీసుకొచ్చారు. కింద కామెంట్లో కొంతమంది ఫ్లిప్కార్ట్లో 1200 చూపిస్తుంది, 2000 చూపిస్తుంది అంటున్నారు. యాక్చువల్గా అక్కడ మరి వాళ్ళు ప్రైస్ ఎందుకు అలా పెట్టారో తెలియదు. నేను కంపెనీతో మాట్లాడితే డైరెక్ట్గా అఫీషియల్ వెబ్సైట్లో మాత్రం వీళ్ళు 799 రూపాయలకి అయితే అమ్ముతున్నారట. మేబీ నేను అనుకోవడం అఫీషియల్ వెబ్సైట్ని వీళ్ళు అలవాటు చేయడం కోసం అందులోనే సేల్కి తీసుకొచ్చినట్టున్నారు. ఈ రోజు మాత్రం మీకు 799 రూపాయలకి అయితే ఇవి అవైలబుల్లో ఉన్నాయి. ఒకవేళ కొనాలనుకుంటే ముందు వీడియో చూడండి. వీడియో అయితే నేను పైన కార్డ్స్లో వదిలేస్తాను. అక్కడి నుంచి వీడియో చూసి కింద లింక్ ఇస్తాను. ఆ లింక్ ద్వారా మీరు అఫీషియల్ వెబ్సైట్కి వెళ్ళి అయితే పర్చేజ్ చేయొచ్చు. సో ఈరోజు టెక్ న్యూస్లోకి అయితే వెళ్ళిపోతాం. సో మొదటి నుంచి చూస్తే మనకి శాంసంగ్ గెలాక్సీ A13 5G అలాగే A23 5G ఈ రెండు మొబైల్ సంబంధించిన స్పెసిఫికేషన్స్ కంప్లీట్ రివీల్ అయితే అయినాయి అనమాట. ఈ మొబైల్స్ త్వరలో లాంచ్ అయితే చేయబోతున్నారు. A13లో మీడియాటెక్ డెమెన్సిటీ 700 ప్రాసెసర్ అయితే ఉండబోతుందంట. కాకపోతే HD+ డిస్ప్లే IPS LCD డిస్ప్లేతో రాబోతుంది. మరోసారికి A23 ఇందులో సరికి స్నాప్డ్రాగన్ 695 ప్రాసెసర్ అయితే ఉండబోతుంది. ఇందులో చూస్తే మనకి ఫుల్ HD+ అది కూడా IPS LCD డిస్ప్లే ఉండబోతున్నట్టు తెలుస్తుంది అనమాట. వీటి ప్రైజెస్ కూడా మనకి న్యూజిలాండ్ ప్రైజెస్ బయటకు వచ్చినాయి. 18,500 రూపాయలు మనకి A13 ప్రైజ్ ఉంటే, A23 ప్రైజ్ చూసుకుంటే 23,800 రూపాయలు ప్రైజ్ అయితే పెట్టారు. శాంసంగ్ ఏ సిరీస్ కదా, అలాగే ఉంటాయి వీళ్ళ కథలు కహానీలు. ఇక అలాగే శాంసంగ్ గెలాక్సీ A53 5G వేరియంట్ మొబైల్, ఆల్రెడీ మొబైల్ మన ఛానల్లో అన్బాక్స్ కూడా అయితే ఉంది. ఈ మొబైల్ ప్రైస్ అయితే ఇప్పుడు 3,000 రూపాయల వరకు శాంసంగ్ అయితే తగ్గించింది. ఇప్పుడు ఇందులో మనకి 6GB 128GB వేరియంట్ 31,499 రూపాయలకి అయితే వస్తుంది. ఇంతకుముందు 34,499 రూపాయల ప్రైస్ అయితే ఉండేది. యాక్చువల్గా వీళ్ళు పెట్టడమే గోప గుయ్యం అనిపించే ప్రైజుల్లో తీసుకొచ్చారు. తగ్గించినప్పటికీ ఇంకా గుయ్యమంటూనే ఉంటుందన్నమాట. అలాంటి ప్రైజుల్లో అయితే వీళ్ళు తగ్గించామని చెప్తూ ఉంటారు. ఇక నెక్స్ట్ చూస్తే Fire-Boltt హల్క్ మొత్తం 100 స్పోర్ట్ మోడ్స్తో బ్లూటూత్ కాలింగ్ వాచ్ని అయితే ఈరోజు ఇండియాలో Fire-Boltt అయితే లాంచ్ చేసింది. ఇందులో మనకి 1.78 ఇంచెస్ AMOLED డిస్ప్లే అయితే ఉంటుందన్నమాట. 368x448 ఇన్ని పిక్సెల్స్ అయితే ఉంటాయి. IP67 వాటర్ రెసిస్టెంట్తో వాచ్ అయితే వస్తుంది. ప్రైస్ చూస్తే 3,499 రూపాయల ప్రైస్కి అయితే తీసుకొచ్చారు. Fire-Boltt అలాగే నాయిస్ బోట్ రీసెంట్గా Q2కి సంబంధించిన రిపోర్ట్స్ కూడా వచ్చినాయి. సో ఇండియానైతే ఒక ఏలేస్తున్నాయి అనమాట. ఇవి ఇండియాలో బాగా సేల్స్ వీటి అయితే ఉన్నాయి. ఇక నెక్స్ట్ చూస్తే మనకి యూట్యూబ్ నుంచి, సో యూట్యూబ్ షార్ట్స్ తెలిసిందే కదా, మా అందరినీ సావదొప్పుతున్నాయి. సో ఇవి ఎప్పుడైతే వచ్చినాయో యూట్యూబ్ షార్ట్స్, అప్పటి నుంచి మా వీడియోస్ని దేకే ఓడుకోవడలేడు. అయితే ఇప్పుడు ఈ యూట్యూబ్ షార్ట్స్ అనేవి స్మార్ట్ టీవీస్ ఉంటాయి కదా, వీటిలో కూడా త్వరలో తీసుకురాబోతున్నట్టు వస్తుంది. సంబంధించి వీళ్ళు సపరేట్గా అప్లికేషన్ తీసుకొస్తారా, లేకపోతే యూట్యూబ్ యాప్లోనే వీళ్ళు సపరేట్గా దీనికి వచ్చి ఒక ట్యాబ్ తీసుకొస్తారనేది ఎటువంటి ఇన్ఫర్మేషన్ లేదు. కానీ రీసెంట్గా ఈ టీవీకి సంబంధించిన హార్డ్వేర్ ఒక ఈవెంట్ అయితే జరిగిందంట. సో అక్కడ కంపెనీలతో వీళ్ళు సమావేశం అయినప్పుడు ఈ విషయం అయితే బయటకు వచ్చినట్టు తెలుస్తుంది. ఇంతేకాకుండా మనకి యూట్యూబ్ టీవీ ఉందిగా, ఇందులోసరికి మొసైక్ అని ఒక ఫీచర్ని అయితే తీసుకురాబోతున్నారంట, ఒక మోడ్. సో ఈ మోడ్ ద్వారా మనం యూట్యూబ్ టీవీలో ఒకేసారి 4 స్క్రీన్స్ స్ప్లిట్ చేసుకొని 4 వీడియోస్ని అయితే ఒకేసారి చూసే విధంగా వీళ్ళు ఇది కూడా తీసుకురాబోతున్నారు. అంటే మనకి పిక్చర్ ఇన్ పిక్చర్ లాగా మనం 4 వీడియోస్ని ఒకేసారి వాచ్ చేయొచ్చు. మరి 4 ఆడియోస్ ఒకేసారి వినేసి 4 వీడియోస్ ఒకేసారి చూసేసి అది మైండ్ పనిచేయాలా వద్దా? అంటే జనాలు ఎలా అయిపోయారంటే టైం దొరకట్లా, ఒకేసారి 4 వీడియోలు కూడా చూసేసే రేంజ్కి వెళ్ళిపోయారని చెప్పి వీళ్ళు భావిస్తున్నట్టున్నారు. ఇక నెక్స్ట్ నుంచి చూస్తే మనకి వివో నుంచి వివో Y35 4G వేరియంట్ మొబైల్ అనమాట. త్వరలో ఈ మొబైల్ మన ఇండియాలో లాంచ్ చేయబోతున్నట్టుగా అయితే వివో దీన్ని అయితే అఫీషియల్గా టీజ్ అయితే చేస్తుంది. 44 వాట్ ఫాస్ట్ ఛార్జింగ్ సపోర్ట్తో అలాగే స్నాప్డ్రాగన్ 680 ప్రాసెసర్తో ఈ మొబైల్ రాబోతున్నట్టుగా టీజ్ అయితే చేస్తున్నారు. ఈ మొబైల్ని ఆల్రెడీ వీళ్ళు మలేషియాలో లాంచ్ చేశారు. అక్కడ వచ్చేసరికి 19,600 రూపాయలు ఈ మొబైల్ ప్రైస్ పెట్టారు. అంటే 5G సపోర్ట్ కూడా లేని మొబైల్ అంత ప్రైస్ అంటే మరి వివో అంతే, మరి వివో అంటే అలాగే ఉంటాయి, మరి కొంటే కొనండి అంటారు వీళ్ళు, కొన్ని వాళ్ళు ఉన్నారులేండి. ఇక అలాగే మనకి iQOO G6 సిరీస్ మొబైల్స్ మనకి ఆగస్ట్ 25వ తారీఖున చైనాలో అయితే లాంచ్ అయిపోతున్నాయి. అంటే iQOO లాంచ్ అయిపోతుంది. ఆల్రెడీ మన ఇండియాలో చూస్తే 3 మొబైల్స్ అనుకుంటా iQOO G6లో వచ్చినాయి. ఇది కాకుండా ఇంకో మొబైల్ iQOO G6 Lite అనే మొబైల్ని త్వరలో మన ఇండియాలో లాంచ్ చేయబోతున్నట్టుగా అయితే కన్ఫర్మ్ అయింది. బ్యూరో ఆఫ్ ఇండియన్ స్టాండర్డ్స్లో ఇప్పుడు ఈ మొబైల్ అయితే స్పాట్ అయిందనమాట. యాక్చువల్గా వీళ్ళు చైనాలో లాంచ్ చేస్తున్న మొబైల్ స్నాప్డ్రాగన్ 778+ ప్రాసెసర్తో అయితే రాబోతుంది. LPDDR5 ర్యామ్తోనూ అలాగే UFS 3.1తో మంచి స్పెసిఫికేషన్స్తోనే చైనాలో అయితే వీళ్ళు iQOO G6 సిరీస్ని అయితే లాంచ్ చేయబోతున్నారు. iQOO G6D ఏదో పేరు మీద తీసుకొస్తున్నారని రీసెంట్గానే మనం టెక్ న్యూస్లో కూడా మాట్లాడుకున్నాము. అయితే ఆ మొబైల్ కాదు ఇప్పుడు మన ఇండియాలోకి వచ్చేది iQOO G6 Lite అనే పేరు మీద తీసుకొస్తున్నారు. ఎందుకు ఈ మొబైల్ ఏంటంటే రీసెంట్గానే మనకి వివో T1X అని ఒక మొబైల్ని మన ఇండియాలో లాంచ్ చేసింది కదా.
సో అదే మొబైల్ని రీబ్రాండ్ చేసి iQOO G6 లైట్ పేరు మీద అయితే తీసుకురాబోతున్నట్టుగా తెలుస్తుంది. యాక్చువల్గా T1X మన ఇండియాలో ₹14,999 అయితే ఉంది. సో మొబైల్ని రీబ్రాండ్ చేసి తీసుకొస్తున్నారంటే చాలా పెద్ద కష్టమే పడుతున్నారు అని అర్థం. దీనివల్ల ఒక 1000-2000 ఎక్స్ట్రా పెట్టొచ్చు. కాకపోతే iQOO కదా అలాంటి పని చేయదులే. ఇక నెక్స్ట్ చూస్తే మనకి గూగుల్ పిక్సెల్ 6a ఈ మొబైల్ని మన జెర్రీబాబు బెన్ టెస్ట్ అయితే చేశాడు. సో ఇక్కడ వచ్చేసరికి ఈ మొబైల్ పాస్ అయినట్టుగా తెలుస్తుంది. ఈ మొబైల్ ఆల్రెడీ మన ఇండియాలో కూడా లాంచ్ అయింది. కాకపోతే ప్రైస్ అయితే ఎక్కువ పెట్టారు. అయితే ఇప్పుడు ఈ మొబైల్కి గూగుల్ Android 13 అప్డేట్ అనేది రోల్ అవుట్ చేయడం అయితే స్టార్ట్ చేసింది ఇండియాలో. ఆగస్ట్ 15నే వీళ్ళు గ్లోబల్గా లాంచ్ అంటే ఈ అప్డేట్ అయితే రోల్ అవుట్ చేశారు. కాకపోతే మన కంట్రీకి వచ్చేసరికి ఇప్పుడు 6aకి అలాగే 4aకి ఈ రెండింటికి రోల్ అవుట్ చేయడం అయితే స్టార్ట్ చేశారు. మీరు ఎవరైనా 6a అలాగే 4a వాడుతుంటే ఒకసారి చెక్ చేసుకోండి, ఈ అప్డేట్ వచ్చి ఉంటుంది. కాకపోతే రీసెంట్గా నిన్నే అనుకుంటా మనం టెక్న్యూస్లో మాట్లాడుకున్నాము, ఎవరైతే ఈ అప్డేట్ చేసుకున్నారో వీళ్ళకి ఒకసారి వైర్లెస్ ఛార్జింగ్ ఇష్యూస్ అయితే వచ్చినాయి అని చెప్పాను. కొన్ని ఇష్యూస్ కూడా బయటపడ్డాయి. సో నన్ను అడిగితే వెయిట్ చేయమని చెప్తాను, వెంటనే అప్డేట్ అయితే చేసుకోవద్దు. సో ఇంకో నెక్స్ట్ ఈ అప్డేట్ వచ్చేదాకా వెయిట్ చేయండి. ఏమైనా సెక్యూరిటీ పాలసీ ఇలాంటివి ఏమైనా ఉంటే ఏమైనా బగ్స్ ఏమైనా ఉంటే ఫిక్స్ చేసి ఇంకో అప్డేట్ని అయితే త్వరలో లాంచ్ చేస్తారు, అప్పుడు అప్డేట్ చేసుకోండి. ఇక నెక్స్ట్ చూస్తే మనకి యాపిల్ నుంచి సెప్టెంబర్ 7వ తారీఖు అనుకుంటా వీళ్ళు యాపిల్ డివైసెస్ని అయితే లాంచ్ చేయబోతున్నారు. iPhone 14 సిరీస్ని, దీంతోపాటు యాపిల్ ఐప్యాడ్స్ని కూడా తీసుకొస్తారు అని చెప్పేసి మనం నిన్నే అనుకుంటా టెక్న్యూస్లో మాట్లాడుకున్నాం కదా. ఇందులో మనకి ఐప్యాడ్ 10th జనరేషన్ ఏదైతే ఐప్యాడ్ ఉందో, సో ఇది ఎంట్రీ లెవెల్ ఐప్యాడ్ అనుకోవచ్చు యాపిల్ నుంచి. సో ఈ ఐప్యాడ్లో మనకి ఈసారి టచ్ ఐడి అనేది ఆ పవర్ బటన్లో అయితే ఉండబోతుందని చెప్పేసి ఇప్పుడు కొత్త న్యూస్ అయితే వినిపిస్తుంది. రీసెంట్గా వీళ్ళు తీసుకొచ్చిన ఐప్యాడ్ మినీలో హోమ్ బటన్ తీసేసి పవర్ బటన్ టాప్లో ఇచ్చి అక్కడ టచ్ ఐడి ఇచ్చారు కదా. సో అదే రకంగా వీటిలో కూడా హోమ్ బటన్ రిమూవ్ చేసి ఆ ప్లేస్లో మనకి టచ్ ఐడిని పవర్ బటన్కి ఇస్తారు అనేది సో ఇక్కడ ఇప్పుడు మనకి కొత్త న్యూస్ అయితే బయటకు వస్తుంది. ఇక అలాగే యాపిల్ ఎప్పుడు మనకి ఐఫోన్స్ లాంచ్ చేసినా సరే ఎంట్రీ లెవెల్ ఐఫోన్ ఉంటాయి, అంటే iPhone 11 కానీ 12 కానీ 13 కానీ ఇప్పుడు చూస్తే మన ఇండియాలోని మ్యానుఫ్యాక్చరింగ్ అయితే జరుగుతుంది కదా. కాకపోతే వీళ్ళు లాంచ్ చేసిన తర్వాత ఒక 3 to 6 months గ్యాప్ తీసుకున్న తర్వాత ఇండియాలో అయితే వీడు మ్యానుఫ్యాక్చరింగ్ అయితే చేస్తారు. అయితే ఈసారి iPhone 14 అనేది మన ఇండియాలోనే మ్యానుఫ్యాక్చరింగ్ అయితే కాబోతున్నట్టుగా తెలిసింది. మెయిన్ రీజన్ చూసుకుంటే ట్యాక్స్తో పాటు డివైస్ షార్టేజ్ అయితే ఏర్పడుతుంది, అంటే వీళ్ళు ప్రొడక్షన్ అనేది లేట్ అవ్వడం, ఇవి కూడా కారణాలు అని తెలుస్తుంది అనమాట. చైనాలో వీళ్ళు మ్యానుఫ్యాక్చరింగ్ చేస్తారు కదా, అది కూడా కారణం. సో అక్కడ ఇప్పుడు కరోనా వల్ల, కోవిడ్ వల్ల సో మ్యానుఫ్యాక్చరింగ్ డిలే అవ్వడం, సో ఇవే కారణాలు అని చెప్పేసి అయితే తెలుస్తుంది అనమాట. సో ఈసారి మాత్రం iPhone 14 మనకి సెప్టెంబర్ నెలలో మన ఇండియాలోనే మ్యానుఫ్యాక్చరింగ్ అయితే జరగవచ్చు. అక్టోబర్ ఆర్ సెప్టెంబర్లో మన ఇండియాలోనే మ్యానుఫ్యాక్చరింగ్ జరగవచ్చు అని చెప్పి అయితే తెలుస్తుంది. ఇక నెక్స్ట్ చూస్తే మనకి పోకో M5 ఈ మొబైల్ని మన ఇండియాలో సెప్టెంబర్లో లాంచ్ చేస్తారని చెప్పి అయితే కన్ఫర్మ్ అయిందనమాట. సెప్టెంబర్లో ఎర్లీగానే అంటే ఫస్ట్ వీక్లోనే ఈ మొబైల్ని మన ఇండియాలో లాంచ్ చేసే అవకాశం అయితే ఇప్పుడు కనిపిస్తుంది. ఈ మొబైల్లో మనకి మీడియాటెక్ హెలియో G99 ఈ ప్రాసెసర్ అయితే ఉండబోతుందంట. అలాగే 6GB ర్యామ్తోను 5000 mAh బ్యాటరీతో ఈ మొబైల్ రాబోతుంది. బిలో 15,000లో ఈ మొబైల్ ప్రైస్ ఉండొచ్చు అని చెప్పి అయితే తెలుస్తుంది. G99 ప్రాసెసర్ అంటే ఇది మీకు 4G ప్రాసెసర్ అనమాట, అంటే ఈ మొబైల్ 5G సపోర్ట్ అయితే రావట్లేదు. ఇక నెక్స్ట్ చూస్తే మనకి యాపిల్ నుంచి యాపిల్ లాస్ట్ ఇయర్ సెల్ఫ్ రిపేర్ సర్వీస్ని అయితే తీసుకొచ్చారు కదా, ఇక్కడ కాదు యూఎస్లో అయితే తీసుకొచ్చారు. వీళ్ళు తీసుకొచ్చాక శాంసంగ్ ఇంకో కంపెనీ ఏదో కూడా అయితే సెల్ఫ్ రిపేర్ సర్వీస్ని అయితే అనౌన్స్ చేశారు. యాక్చువల్గా ఇక్కడ వచ్చేసరికి మన మొబైల్ని మనమే అయితే రిపేర్ చేసుకోవాలి, కొన్ని మోడల్స్ వరకు మనమే రిపేర్ చేసుకునే సదుపాయాన్ని అయితే యాపిల్ కలిగించింది యూఎస్లో. ఇప్పుడు దీన్నే వీళ్ళు ఇంకొంచెం ఎక్స్పాండ్ చేస్తూ మ్యాక్ బుక్స్ను కూడా అయితే రిపేర్ చేసుకునే పద్ధతిని అయితే తీసుకొచ్చారనమాట యూఎస్లో. ఇక్కడ కాదు, ఇక్కడ వచ్చేసరికి మ్యాక్బుక్ ఎయిర్ అలాగే మ్యాక్బుక్ ప్రో అది కూడా M1 చిప్సెట్ సపోర్ట్ ఉన్న వీటిని మాత్రమే సెల్ఫ్ రిపేర్ సర్వీస్ చేసుకునే విధంగా సో వీళ్ళు ఇప్పుడు యూఎస్లో అయితే స్టార్ట్ చేసినట్టుగా తెలుస్తుంది. సో త్వరలో మళ్ళీ ఇవి అన్ని కంట్రీలోకి ఎలాగో వీళ్ళు రోల్ అవుట్ అయితే చేస్తారు. ఇదేంటంటే సెల్ఫ్ రిపేర్ అనేది అందరూ చేసుకోలేరు, ఎవరైతే ఇంట్రెస్టింగ్గా ఉంటారో వాళ్ళు మాత్రమే చేసుకోలేవచ్చు. మిగిలిన వాళ్ళు మళ్ళీ సర్వీస్ సెంటర్కి ఇచ్చి వాళ్ళ దగ్గర అయితే చేయించుకుంటారు. అంత టైం నాకు తెలిసినంత వరకు ఎవరి దగ్గర ఉండదు అనుకుంటున్నాను నేను. సొంతంగా ఏదో మొబైల్ ఫోన్ అంటే అది రిపేర్ చేసుకున్నారంటే ఓకే, కానీ మ్యాక్ బుక్స్ అంటే కొంచెం కష్టంతో కూడుకున్న విషయమే. ఇక ఫైనల్ నుంచి చూస్తే మనకి నథింగ్ ఫోన్ 1 ఈ మొబైల్కి వచ్చేసరికి Android 13 అప్డేట్ అనేది మనకి నెక్స్ట్ ఇయర్ ఫస్ట్ హాఫ్లో అప్డేట్ రోల్ అవుట్ చేస్తారని చెప్పేసి ఇప్పుడు కంపెనీ అయితే కన్ఫర్మ్ చేసింది అనమాట. అంటే నెక్స్ట్ ఇయర్ ఫస్ట్ హాఫ్ అంటే మనకి ఫస్ట్ హాఫ్ 6 months ఉంటుంది. ఈ 6 monthsలో ఎప్పుడైనా సరే వీళ్ళు Android 13 అయితే రోల్ అవుట్ చేస్తారు. వీళ్ళ దగ్గర ఉన్నదే ఒకటే ఫోను, ఈ ఫోన్కి వీళ్ళు అంత లేట్ అయితే చేయాల్సిన అవసరం లేదు. సో ఎక్కువ ఫోన్లు ఉంటే ఫోన్ లేట్ చేశారంటే ఒక అర్థం ఉంది. ఇయర్ ఎండింగ్ నాటికల్ ఇచ్చేస్తే తల్లి బిడ్డ క్షేమం లాగా ఉండేది. కాకపోతే వీళ్ళు చూస్తే నెక్స్ట్ ఇయర్ ఫస్ట్ హాఫ్ అంటున్నారు. సో ఇంత ఫ్రెండ్స్, నాకు ఈరోజు ఇంట్రెస్టింగ్ అనిపించిన టెక్ న్యూస్ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. వీడియో మీకు నచ్చితే లైక్ చేయగలరు. యూట్యూబ్లో మా ఛానల్ ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోమాకండి. సో థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.